အားလုံးပဲမင်္ဂလာညချမ်းလေးပါရှင်ပျော်တဆေ channel မှာအကျိုးဆိုပါတယ်ဒီနေ့ညတင်ဆက်ပေးဖို့အလှည့်ကျလာတဲ့ဇာတ်လမ်းလေးကတော့ရန်ကုန်မြို့နာကနောင်တကဆံပြားကြီးဟာလေးမှာရင်းမွေလှမောင်ကြောင်းကိုတင်ဆက်လုပ်ပေးသွားမှာပဲဖြစ်ပါတယ်ရှင်ဒီဇာတ်လမ်းလေးကိုမစတင်မီကျမတို့ရဲ့ channel လေးကိုလည်းအားရ subscribe လုပ်ပေးဖို့တောင်းဆိုချင်ပါတယ်ရှင်ဇာတ်လမ်းလေးကဒီလိုပါချိန်ကတော့1980ဝန်းကျင်ချိန်ကဖြစ်ပါတယ်။ရန်ကုန်တိုင်းမှာတိုက်ကြီးမြို့ကိုကျော်လွန်လိုက်ရင်းညောင်တကဆံပြားကြီးရွာလေးကိုရောက်ရှိနိုင်ပါတယ်။ထိုခေတ်ကညောင်တကရွာမှာတိတ်ပြီးတော့မကြီးမမစီကားလှသေးပါ။ထိုညောင်တကရွာနဲ့မနီမိုးဝေးမှာရွာကလေးတွေရွာရှိပြီးရွာကလေးတွေမှာလည်းအမီနမအဖင်တိတိကျကျမရှိဘဲနဲ့လေးရင်စု၅ရင်စုစသဖြင့်ခေါ်ဆိုကြပါတယ်။ရွာလို့ဆိုတော့လေဆွေမျိုးသားချင်းတွေကအိမ်၅လုံး၁၀လုံးလောက်ဆောက်ပြီးနေထိုင်ကြခြင်းဖြစ်ပါတယ်။ထိုနီးနားမှာတော့လက်ကွင်းတွေရှိပါတယ်။အခုတော့ထိုရွာကလေးများဟာညောင်ကကြေးရွာတွင်ကိုဝင်သွားကြပြီးဖြစ်ပါတယ်။သူ့နာမည်ကကိုလာမောင်ဖြစ်ပါတယ်။သူကညောင်ကရွာနီးရွာငယ်လေးတွေရွာဖြစ်တဲ့ငါးအိမ်စုရွာမှာနေထိုင်ပါတယ်။ငါးအိမ်စုလို့ခေါ်တော့လည်းပဲအိမ်ကအလုံး၂၀လောက်ရှိပါတယ်။ရွာကိုစတင်တည်ထောင်နေထိုင်စဉ်ကအိမ်ငါးအိမ်သာရှိတာကြောင့်အဲ့လိုခေါ်ဆိုရခြင်းဖြစ်တယ်လို့လေလူကြီးသူမတွေကဆိုပါတယ်။ကိုလာမောင်မှာအသက်30နှစ်ရှိသူဖြစ်ပြီးအရက်စစ်စစ်ထဏောင်းမောင်နဲ့ဗလာခဏနောင်ဖြစ်ပါတယ်။ဗလာတောင်းရခြင်းမလဲကာယဗလာကိုစိတ်ဝင်စားပါတယ်။ညိုတဲ့အခါကာယဗလာလေးခြင်းနဲ့စာအုပ်တွေကိုဝယ်ယူဖိတ်ဆုပြီးနောက်လိုက်လံပြီးတော့လေ့ကျင့်လေးစီပါတယ်။ထို့အတွက်ကြောင့်ကိုလာမောင်ရဲ့ကိုလုံးမှာကြွသားတွေနဲ့အလွန်ကြည်ကောင်းလှပါတယ်။ကိုလာမောင်မှာဗလာကြွားတင်တာလားမပြောတဲ့အမြဲတမ်းအပေါ်ကဆက်ကျဲအင်ကြီးသာဝတ်ပါတယ်။တခါတရံလဲအပေါ်ပိုင်းဗလာကြီးနေတက်ပါတယ်။လမောင်းနဲ့ရင်အုပ်တွေမှာလဲဗလာကြီးတွေကအကျစ်လိုက်အခဲလိုက်ကြီးတွေရှိကြပါတယ်။အောက်ပိုင်းကတော့ပစိုးတော်တော်ဝတ်ထားပြီးခြေတလုံးခြေသားကြီးတွေကလည်းအလွန်တုတ်ခိုင်လှပါတယ်။ဗလာကလည်းကောင်းသလိုအားကလည်းအလွန်ကောင်းပါတယ်။ကိုလာမောင်ကလဲလောက်ကိုသာတဆိုင်မမတ်လုပ်ပါတယ်။မိဘတွေရဲ့လဲရလုပ်ငန်းကိုလုပ်ကိုင်းပြီးအိမ်တော်မပြုတ်သေးပါမိဘတွေချက်ဝိုင်းရဲ့တောင်ပတ်မှာတဲအင်ကလေးထိုးပြီးတော့နေထိုင်ပါတယ်။အစားလဲတန်သလိုအလုပ်လဲတန်တဲ့အတွက်မိဘမောင်နှမတွေကအားထားရပါတယ်။သို့တော်လည်းပဲကိုလာမောင်မှာမကောင်းတဲ့ကျင်းဆိုင်တစ်ခုရှိပါတယ်။အဲဒီရာကတော့မွေသားချိုက်ခြင်းပဲဖြစ်ပါတယ်။မွေသားထဲမှာနင်းမွေသားကိုအလွန်ကြိုက်နေတတ်သူဖြစ်ပါတယ်။သူတို့နယ်တဝိုင်းမှာမွေအလွန်ပေါ်ပါတယ်။နင်းမွေတွေလည်းပေါ်တာမို့ကိုလာမောင်ကလင်းမွေကိုတမင်လိုက်ဖန်လေးရှိပါတယ်။ပြောကိုလာမောင်ကြီး။မိုးလဲလေတဲ့ဘယ်သွားမလို့တော့ဗျာ။ရေခွင်းဆက်ကယူနာကိုသွားမလို့ဗျာ။အဲ့ဒီမှာဖားဥတွေဖားလက်တက်တွေတွေးထားတယ်။ဒါဆိုထုံးစံတိုင်းလင်းမွေဖမ်းဖို့ပေါ့။ဒါပေါ့ဗျာ။ဒီကောင်တွေကဖားသက်ကြိုက်တာမဟုတ်လား။ဒီညဆောင်ဖန်ရင်နောက်နေစားဖို့၄50ကောင်တော့ရမယ်ထင်နေဗျာ။ရွာသားတယောက်နဲ့စကားပြောရင်ရေကတင်ယူအတိုင်းဆက်ဆောက်လာခဲ့ပါတယ်။ညနေလုံငယ်ပြီးစိတ်မှာအိမ်တွင်ထမင်းစားပြီးတော့ပြန်ထွက်ခဲ့တာမို့နေကလည်းစောင်းနေပြီဖြစ်ပါတယ်။မိုးကြမို့မိုးကလည်းကောင်းလှပါတယ်။ကိုလာမောင်လည်းမိုးရေထဲမှာခမောက်ကြီးစောင်းထားပြီးနောက်ဝါးနဲ့ပြုတ်လောက်ထားတဲ့ပချောက်တစ်ခုကိုလည်းလွှဲထားပါတယ်။လက်လိုက်ဓမီကိုလည်းအသင့်ကရင်တပင်တပင်အောင်မှစောင့်နေပါတယ်။မိုးချုပ်ပြီးလို့ညာရှင်းနာရီခန့်စီပြီဖြစ်ပါတယ်။ပဝန်းစင်မှာလည်းပိုးကောင်အော်တန်တွေဖားအော်တန်တွေနဲ့ဆူညံနေပါတယ်။ထိုအချိန်မှာရဲခွင်းထဲကမွေကြီးတွေကတက်လာကြပါတယ်။ဖားပေါက်ကလေးတွေအားအာရောက်ဖမ်းယူစားတော့ကြခြင်းဖြစ်ပါတယ်။နေမွေကြီးတွေမှာရွေတွေလုံးမြေအောက်မှာအောင်းနေတာမျိုးစုဖြိုးနေပါတယ်။ကိုလာမောင်လည်းထွန်မွေကြီးရဲ့အစာစားနေတာကိုစားကြည့်နေပါတယ်။ဖားတွေကိုမြူပြီးတော့မှမွေကိုလိုက်ဖမ်းပါတယ်။ထိုချိန်မွေတွေကတိတ်မပြေးနိုင်တော့ပါ။နေမွေကြီးရဲ့ကိုယ်ကိုဆက်ခနဲကောက်ကင်ပြီးပချောက်တွင်ကိုထည့်လိုက်ပါတယ်။နောက်မွေတကောင်ကိုတော့ကိုယ်ကလန့်ကင်လိုက်စဉ်မွေကမွေလေးမွေကောက်သွားနေတာမို့လက်ကလွဲသွားပါတယ်။ထိုအချိန်မှာလင်းမွေကြီးကကိုလာမောင်ရဲ့လက်ဖြန်အားအိုက်ထည့်လိုက်ပါတယ်။ကိုလာမောင်ကလည်းနောက်ထပ်လက်တစ်ဖက်နဲ့လင်းမွေကိုဖမ်းယူလိုက်ပါတယ်။လင်းမွေရဲ့အစွဲတွေကကိုလာမောင်ရဲ့လက်ဖြန်ကြွသားကြီးကိုစိုက်ဝင်နေပါတယ်။အောင်မာမင်းကငါ့ကိုကြိုက်တယ်ပေါ့။အေးအိမ်ရောက်ရင်တော့မင်းကငါအရင်စားမယ်။ထိုတော့ပြောပြီးရဲ့နော်မွေကြီးကိုပချုပ်တွင်းကိုထိုးထည့်လိုက်ပါတယ်။နင်းမွေကအစိမ့်မရှိတာမို့ကိုလာမောင်လက်မှာကိုက်ရတာရှိပြီးကြီးကြီးမားမားထင်ရမရခဲ့ပါ
แต่ก็ไม่ได้มีมาเบ้ไปเช่าที่กันเลี้ยงในบีพี่ดามูโกล่ามองเลยเอ็งกูเปลี่ยนไงบาร์เร่ตัวในไทยเนี่ยเด็กเลี้ยงเฉยมาว่าไปเช่าเจ้าจีเรศีบาร์เร่โกล่ามองกับเจ้าลาบีเนาะเลี้ยงมวยเด็กกูเท่าไรบาร์เร่ท่อนเอาเลี้ยงมวยเข้ากูไก่เงาและสองในสองจะมาเนี่ยเท่าไรบีอาเนี่ยเท่าไรบาร์เร่เจ้าเจ้าสุดเลยแต่เนี่ยดูมวยเข้าอยู่จุดไหนปอบบ่าวลาดีกูเบ้ โกล่ามองกับยี่โมยี่เนี่ยน้าเท่านี้ไปเลยโทรหน่อยโทรเลี้ยงมวยเด็กกูเช่าเจ้าจีมีอะไรเด็กกูเทไรไปเลยโทรหน่อยน้าเท่าเลี้ยงมวยเด็กกูเทอยู่ไรไปเลยมิงอ่ะกูนึกอย่างเงาไก่ทะเลก็ลากิลากิเลี้ยงมวยเข้ากูช่วยไปเลยน้าไปเช่าเด็กกูเปลี่ยนเท่าไรไปเลยมีมวยพี่หล่อแต่ในอุดรลงกูมีเพื่อนบอดเดินไรไปเลยโทรแทงกูยี่กูเต้นได้ยังเทไปเลยน้าจะต้องยุ่งเยอะดีสีสันออกขึ้นไรไปเลย ท่อหนาวคายอยู่ช่วงอะไรเลี้ยงมวยจีกูอยู่บีนาวเขาเนี่ยมีพี่กันในกายมีรอสองสวยไรไปเลยแต่เบี้ยวเบี้ยวมีแต่เนี่ยดูมวยจะจอยอยู่สิเด็กอ่ะแต่เบี้ยวเบี้ยวเบี้ยวในแต่เนี่ยกูเลยจ้าในยาไปเลยท่อหนาวมวยจีมาเบี้ยวจ้าตัวไปเลยถ้าท่านเนี่ยมวยไม่เอากูคุยไรบีนาวไปกูสักคุยไรเขามวยเอ็ดเรื่องกันลีจ้าเด็กกูสวยเท่าไรไปเลยเจียนเรื่องอะไรปะป้าสุนีบีโมท่อเลี้ยงมวยจีอ่ะเจียนเรื่องกูพี่เท่าไรไปเลยมวยจีมา
ยังไงกันเดทอะไรทำไมเรื่องโอจิโกะมาอยู่ไหนบีเดน่ะเมื่อกูเอาของไล่เพื่อนอาสานี่ไปเลยยินดีด้วยมวยกุนจิโกะว่ายังเทวุเรงาอยู่ดีกูขัดตาเลยเนี่ยอายาไปอาสานี่ไปเลยซาตาบีโรมาเอ็มวัดตาบีโรเอ็มไล่ไปเลยอเมริกาเลยมั้งยังไม่ใช่หนึ่งไม่เป็นเดบุล่ะมันนั่นเลยเรื่องเส้นงานนี่มาอเมริกาตัวก็เอาเหตุผลส่วนนี้ไปเลยอเมริกาเลยพี่จะมวยตาสาระเส้นตาละพี่ มวยตาสาระเราไม่แซมบุบเฮ้ทายแม่มวยกูเข้าอย่าชุดทารอแซนอ่ะบ่โอ้อเมริกาเลยมวยกูกู้หลอกข้าอย่าชุดทารอมวยกับพี่เลี้ยงมันพี่นายตีเลี้ยงมันตีนายมึงบ่อเมย์ทีรอมาเจ้าสาวที่ไหนข้าใจอาตาลีแพ้มีสายของเมย์เล่นเล่นเล่นด่าบ่อเมย์อ่ะเอว่าเฮเอว่าเอ็นดีโรจะเจ้าหลุดดีล่ะเอ็นจะได้เราเวลาเลยเมย์อเมย์เบียกูน้ำเราหน่อยเป็นเฮเอเด็กกูทักใครไปเลย ลามังก็ยัดเราไม่ต่อเดือดตัวเดียวมาเลี้ยงมวยดีกว่าข้าอยากโชว์บีโร่มวยท่ากันสาเกนี่มาช้าๆเด็ดจีโร่คู่กันเลยบีโร่ดูกองตัวกองพี่ไปเลยทั่วตัวบีโร่เดือดด้วยตัวก่อนเลี้ยงมวยลามังลอยมาตามมาเก็บยังนึกอายุอาทิตย์วันนี้ไม่จีนี่ไปเลยเชยนี่ก็พี่เบี้ยกงลาเข้าไปเลยมวยอู้ดูบีโร่สาวอู้ดูกงมีมวยอู้ก็เป็นยักษ์เข้าไปบีทั่วเชยมาเลี้ยงมวยตาเด็กก็เต็มสีโร่ละมู น้ำมันเดียวมวยตาไม่ใช่อะไรจะวิพีไปเลยเนื้อมันเลอะเลวเลยป้าไปเลยแต่ยังกูน้ำมันเดียวเอามาไทยเนี่ยใช่ไหมเพื่อพี่ตัวก็แรงกว่าเราทั้งหลายเข้าไปเลยอารมณ์เฉยๆก็โกงเป็นจริงอ่ะก็ยังอยากจะอ้ามยานี่บีกว่าโอ้จะเลวจ้าสูแต่ก็ยังอยากจะรอมาเลยน้องพี่รอทุเรศที่ต้องยานะบอกว่ากูน้ำมันเลยอินจิโกะช่วยพี่รอไปสกปรกยังไม่ไรค่ะข้าน้ำมันที่เขาจะมาจิโกะเสวีแต่เป็นบอกกูจะตากให้ไปเลย แต่เป็นทายาโกชนะบีโร่ไม่น่าก็พิจารณาเด็กแก่งก็เข้าในมีไปเลยโทรเชยมาตัวนั้นขนาดไหนแต่แก่งบอกมาเลี้ยงมวยเด็กกังกูมีหลายอย่างไปเลยฮะเลี้ยงมวยจีบอะไรเว้ยก็แต่แก่งก็ยึดเป็นนี่ไปเลยโกล่ามองกันเลยแต่แก่งพิจารณาก็ไม่ตัวไหนเลยสิงห์กันนี่เข้าค่ะโกล่ามองเลยเส้นอะไรไปเลย แต่การยังไงเขาจะบีอากูแต่การยังไม่ไปจะตัวบ้าก็แกลุ่มยาวไม่ก็ทับเบี้ยตาดีสีโตตัวแพ้ไหนมาไม่เข้าบ้าแต่ยังไม่ก็ยิ่งแพ้หมดเลยแต่การพิจารณาก็จะตัวไหนไปเลยโอ้โหแต่เจริญเลยแต่การจุดแต่จีเนียดูกูรับมังเดียวเลยแต่เป็นบอกกันในเปลี่ยวจะตัวไปเลยไปเลยเปลี่ยวจะบีน้องเอามาเขาจะทำเลยแต่การง่ายกว่ากูข้าในใจเลยด้วยข้ากูแรงชดลบเพื่อตัวไปเลย จอดอะไรกันเลยกูรับมังกูสาวในทวีแท้เสร็จแล้วค่ะนี่จะอยากเสียงกูพูดจาอะไรน้องก้ามาใจจีใจจีกันเนี่ยเสียงเสียงกูอยากหลับเข้าไปเลยแล้วเช้ามาเลยกูรับมังกันน่าจะรู้หน้ามูอ๋อเห็นงูจุกันไล่ปลาลากเข้าไปเลยเอเมย์เก็บเอาพี่น่าไรจ้าอยู่ไหนข้าเสียอยู่ดีกว่าจีว่าตายเลยจอยอยู่อึศดีเลยเปลี่ยวตายเลยยังไม่ส่งอยู่เลยจีตายเลย
อ๋อเฮ้ยพี่รองงูบาร์ด้วยอเมริกาเหรอเนี่ยว่าเด็กนิมเบียนเลยล่ะเฮ้เสียงมาจะไปแข่งเด็กพี่เลยนะเอ็งงูเบียนล่ะจ้าบาร์เลยตัวในไทยเนี่ยเด็กเลยเดี๋ยวมาเบ้ไปเลยจีดานในไทยยาบาร์เลยที่เราดูกันเราใช้ลมยาโรเบ้เอาไปงานติดตัวเข้าบาร์เลยโอ้โซ่ละก็ยังในลีน่าอีกแค่ส่วนยิ่งกูรับมังการน่าจะรู้หน้ามูอ๋อเฮ้ยเด็กเดินริกาไอ้สุยากรีกูพ่อแล้วตอนไหนที่เจริญมาเลย แต่ขาดเรียนจะย่าลงอ๋อเฮ้ยนี่จะไปเลยอเมริกาน่าเลยจ้าเกย์จ้าบ้าเกย์จ้าบ้าโทษตัวในยินต้องลาแข่งจัดตัวรอกูรับมามาอายุบ่ายี่สิบยี่สิบปีนี่บ้าบีเจ้าก็จะทำมาทรมานใจสิ่งแรกกูรับมาเนี่ยต้องว่ากูมาดูดอเบ้แล้วที่ยังขาดพิชานี่พี่เนาะเป็นแค่นี่แหละกูรับมาพิจารณาเลยแต่ย่าเรากูรับมาเดียวอารมณ์ใจเราตอนนี้อ๋อเฮ้ยนี่รำมู อเมย์เนี่ยเพื่อพี่ตัวกับพี่หน้าชาบาร์เลยกูรับมังกาได้ใจมีกูจริงเนี่ยแล้วที่ยังกับพี่ในบาร์เลยอเมย์มวยมวยเลยมวยได้ละเลยแกจะพาผมยังโทษตัวอ่อนยังเนี่ยลุ้นในบาร์เลยรับมังเลยใช้เปล่าตาบีพี่บาร์เลยตัวเบิกกับรับมังกูที่นายาดูอเมย์พี่ตัวกับเลยรับมังกูไปแพทย์ชาบาร์เลยมวยมวยมวยเด้อ ลานี่ไอ้หลุดจะได้โอนเงินเนี่ยนายว่าเราจะได้ขมาโก้ล่ามังเดียวยังจะตัวบาร์เลยตู้เมย์ก็เป็นแม่ตัวบีไอ้เบียวตัวเลยลูกที่ไล่ตัวเลยโก้ล่ามังเดียวก็รอมโนตัวไอ้เสฉินเนี่ยตาไอ้เบียวตัวบีพี่บาร์เลยโก้ล่ามังเดียวไม่มีเราทักเลยไอ้กูตัววิจิตรเย่ขอสั่งยาโก้ไอ้บาร์ลูกตัวแกยาบาร์บีเนี่ยบางต้องเสกแข่งจ้าตัวบีพี่บาร์เลยตัวเลยมีอะไรก็สั่งยาเจียมาเนี่ยมวยล่ามังลูกเบียวลายเอง เสียงมีน้ำมีลูจีเร่เลยจะรอแม่ยาตีซาบาร์เลยเอ็มวยลาบังยังจะจ้างกูชาแนลยูจีเร่เร่มาเลยขณะพบยาบุบาร์เลยตัวต่อเลยยืนที่ทางดีดูแม่ยาเบียวเวแต่เวก้าอยู่เวพี่เปียดกูเพียงย้อนสมัยดูนี่บาร์เลยโอเคว่าเช่นแสดงลีกาโดดีนี่อะไรเมย์พี่ส่งลูกตัวบาร์บี้แสดงลีกูจะเสพได้ทุกการ์ดจะมาพิวเวพี่บาร์เลยอาเซบิดูอารมณ์เลยโอ้ใช่เนี่ยพี่จะมาจ้าว่าเซ่